코골이가 폐암이라고? 여러분 혹시 코를 고시나요? 코골이 이제 단순한 잠버릇이 아닐 수도 있습니다. 화면을 2번 터치하고 함께 알아보시죠. 최근 미국 마샬대 연구팀이 240만 명을 분석한 결과 충격적인 사실이 밝혀졌습니다. 코골이를 유발하는 폐쇄성 수면무호흡증 환자가 일반인보다 폐암 발병률이 1.21배 높았어요. 수면 중 반복되는 산소 부족이 우리 몸에 악영향을 미치는 거죠. 코골이 이제 단순한 잠버릇이 아닐 수도 있습니다. 더 무서운 건 전 세계 10억 명이 이 질환을 앓고 있다는 사실. 우리나라도 최근 5년간 환자가 2배나 증가했습니다. 그럼 코골이 어떻게 해야 할까요? 댓글에 자세한 내용 적어두겠습니다.